오늘도 새잠의 진달래를 기대하며 산에 오릅니다. 나무가 엄청 푸릅니다. 아, 물이 많이 올랐어요. 새잠의 버릇들 나옵니다. 흔들고 난리 났어요. 먹어가면서 원숭이처럼 한 손으로 어려서 나무에 올라가 많이 놀았거든요. 놀이터입니다. 어려서는 자연이 놀이터였어요. 날씨가 약간 좋아서 다른 코스인데 언니 동생이 먼저 저의 자리를 챙깁니다. 그렇지 않아도 되는데 이상한 것 발견했어요. 고양이 밥을 누가 갖다 줍니다. 물도 있고요. 갖다 줘야 맞는 건지 헷갈려요. 날씨가 따뜻해서인지 사람들이 많이 왔어요. 국기봉입니다. 관악산은 국기봉이 많아요. 여기 가기 되게 힘든 코스인데 잘도 갑니다. 물 만났어요. 작은 언니 공룡연습 세 번 갔어요. 저는 31살 때 설악산 공룡연습 한 번 가고 다시는 안 가는 걸로 다짐했거든요. 오늘 산속도 좀 캔다고 계획하고 왔는데 아직 작아요. 이제 기다리던 노래방 타임이 이어집니다. 하나 눈이라도 마주쳐야지 만남의 기쁨도 이별의 아픔도 두 사람이 만드는 걸 어느 세월에 너와 내가 만나 점 하나를 찍을까 조바삼간 집을 짓는 내 고향 정든 땅 아기 염소 벗을 삼아 농밭길을 걷노라 꽃이야 제목이 꽃잎에 입 맞추며 사랑을 주고받았지 지금은 어디 갔나 그 시절 그리워지네 꽃이 피면은 돌아와줘요 새가 우는 새가 왔네 그래서 새가 왔어 입 맞추며 사랑을 속삭여줘요 반두가 너 좀 줄여라 반두를 내로운 가슴에 꽃씨를 뿌려요 사랑이 싹 틀 수 있게 새벽에 침이슬이 꽃잎 때릴 때부터 온통 나를 사로잡네요 눈물로 새기지는 않았을 것을 이제 와서 무슨 수로 그 마음을 돌릴까